우리 오늘 받으신 하나님의 말씀 같이 보도록 하겠습니다. 오늘 받으신 하나님의 말씀은 갈라디아서 6장 6절에서부터 10절 말씀입니다. 갈라디아서 6장 6절에서부터 10절 말씀을 우리 다 같이 한 목소리로 합독하도록 하겠습니다. 6절 말씀부터 같이 읽겠습니다. 시작. 아멘. 우리 한번 믿음으로 고백해 볼까요? God is good all the time. 정말 그렇게 믿으십니까? All the time God is good이라고 고백할 수 있겠습니까? 어려움이 와도 God is good, 슬픔이 와도, 실패가 와도, 질병이 찾아와도 우리 하나님 참 좋으신 하나님이라고 고백할 수 있겠습니까? 이 고백을 행할 줄 아는 자가 진짜 하나님을 아는 분입니다. 대부분 사람들은 낙심되는 환경에 찾아오게 되면 원망하고 불평하거든요. 그러나 우리 하나님은 참 좋으신 하나님이십니다. 하나님은 여러분들을 무척 사랑하십니다. 아니 죽기까지 사랑하셨습니다. 그 사랑 믿고 늘 사랑의 하나님 영광 올려드리기를 원합니다. 또 한 가지 고백해 볼까요? I'm nothing. 하나님 없이는 우리는 nothing입니다. 그런데 하나님이 함께 하시면 능치 못함이 없습니다. With God nothing is impossible. 오늘 그 하나님 말씀으로 만나 뵙기를 주님의 이름으로 축원합니다. 오늘의 뜻을 정한 인생 382번째 시간으로 갈라디아서 말씀을 통해서 심음과 거둠이라는 제목으로 하나님의 말씀을 증거하도록 하겠습니다. 우리 한번 옆에 계신 분들한테 좋은 것을 심으면 좋은 것을 거둡니다 라고 한번 인사해 볼까요? 시작. 우리 다시 한번 인사할 때는 나쁜 것을 심으면 나쁜 것을 거둡니다. 인사해 봅시다. 시작. 나쁜 것을 심으면 나쁜 것을 거둡니다. 여러분 좋은 것 심으면 좋은 것 거둡니다. 나쁜 것 심으면 나쁜 것 거둡니다. 맞는 얘기일까요? 틀린 얘기일까요? 맞는 얘기입니다. 100% 맞는 이야기입니다. 그래서 오늘 저는 이 심음과 거둠에 대한 진리를 여러분들과 함께 나누길 원합니다. 사도 바울은 갈라디아서 말씀을 통해서 참 복음이 무엇인지를 계속적으로 말씀해 주고 있습니다. 무엇보다도 갈라디아 교회가 행위로 구원을 받을 수 있다라는 그 율법 준수에 대해서 잘못된 이단 사상으로 넘어졌지만 결국 바울이 새롭게 세우고자 하는 건 행위 구원은 아니다. 우리는 믿음으로 구원이다. 우리는 하나님의 은혜로 구원받는 것이지 너희들이 열심히 어떤 종교적인 일을 한다고 해서 구원받는 거 아니다 말씀해 주고 있습니다. 그리고 또한 우리가 알아야 될 건 행위로 구원을 받을 수 있다라고 믿고 열심히 율법을 지켜왔지만 율법을 온전히 지킬 수 있는 사람은 또 한 명도 없거든요. 그러니 또 절망할 수밖에 없고 또 율법을 나름대로 다른 사람들보다 좀 더 잘 지킨다 하는 사람들은 그 안에 무엇이 나타나냐면 교만이 나타나서 율법을 지키지 못하는 사람들을 쉽게 정죄하는 모습을 우리는 성경을 통해서 볼 수 있습니다. 그런데 사람을 쉽게 정죄하는 건 그 마음에 사랑이 없음이거든요. 정말 사랑한다 그러면 죄 지었다고 정죄하기보다는 그에게 찾아가서 복음을 증거하고 하나님의 은혜를 증거하고 다시금 회복시키는 것이 우리 그리스도인들의 모습이지 내가 율법 잘 지켰고 너는 율법 안 지켰다고 너는 그렇게 하면 지옥 간다고 정죄한다. 이건 그리스도인의 모습이 아니라는 겁니다. 여러분 우리 기독교 본질은 사랑입니다. 왜냐하면 하나님이 사랑이시기 때문에 그렇습니다. 예수님이 사랑이시기 때문에 그렇습니다. 그 사랑 때문에 죄인인 우리들이 구원함을 받았습니다. 그 사랑 때문에 하나님이신 예수님께서
우리 대신에 십자가에 죽기까지 사랑하셔서 그 십자가의 은혜로 말미암아서 우리가 영원한 생명을 얻었습니다. 여러분들, 영생은 정말 있습니다. 하나님 살아계시고 영원한 생명이 있고 천국 있고 지옥 있습니다. 죽으면 끝이다? 아닙니다. 죽어봐야 알지요. 죽어봐야 알지요. 근데 죽어봐야 알지요라는 사람은 뭘 알 수 있냐면 내가 지옥에 갈 수밖에 없구나를 알 수밖에 없어요. 왜? 살아 있었을 때 하나님을 알지 못했고 믿지 못했기 때문에 그렇습니다. 저는 바라옵기는 여러분들 모두가 이 예수 그리스도의 십자가 사랑으로 말미암아서 다 구원받는 백성 되어 날마다 드려지는 이 예배 의식 가운데에 구원에 있고 감사가 있고 감격이 있기를 주님의 이름으로 축원합니다. 오늘 이제 사도 바울은 이제 갈라디아서를 마무리하면서 그리스도의 법에 대한 모습들을 말씀해 주고 있습니다. 그리스도의 법은 사랑입니다. 그래서 이 사랑을 실천하기 위하여 지난 시간에는 서로 짐을 지라고 말씀드렸습니다. 오늘은 좋은 것을 심으라라고 권면하면서 사랑의 실천과 사랑의 우선순위에 대해서 이제 사도 바울이 말씀해 주고 있습니다. 무엇보다도 사랑이라는 것을 오늘 설교 제목처럼 심음과 거둠이라는 표현을 통해서 말씀해 주고 있습니다. 그래서 우리가 무엇을 심어야 되는지 또 무엇을 거둬야 되는지 우리가 말씀을 통해서 깨닫고, 저는 바라옵기는 좋은 것을 심고 좋은 것을 얻기를 주님의 이름으로 축원합니다. 심는 대로 거둔다라는 이 진리가 불변의 진리라면 좋은 것을 심고 좋은 것을 걷기를 주님의 이름으로 축원합니다. 오늘도 하나님의 말씀 한 절 한 절 읽어가면서 하나님의 뜻을 깨닫기를 주님의 이름으로 축원합니다. 여러분들이 설교 말씀을 들을 때 주님 말씀해 주십시오, 내가 듣겠습니다라는 그러한 마음 자세로 하나님의 말씀 듣기를 원합니다. 우리 본문 6절을 다 같이 한 번 더 읽어볼까요? 본문 6절 같이 한번 읽습니다. 시작. 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께 하라, 사도 바울이 말씀해 주고 있습니다. 여러분, 교회는 가르침이 있는 곳입니다. 교회는 하나님의 말씀을 잘 가르치고 또 잘 배워야지만 올바른 신앙생활을 할 수가 있습니다. 여러분, 우리가 믿음의 삶을 살아갈 수 있는 첫 번째 단계가 뭐냐면 결국 하나님의 말씀을 잘 배워야 하는 겁니다. 우리 한번 그런 의미 속에서 옆에 계신 분들한테 우리 하나님 말씀 잘 배웁시다 한번 인사해 볼까요? 시작. 우리 하나님 말씀 잘 배웁시다. 여러분, 하나님 말씀 잘 배우는 것이 너무너무 중요합니다. 그렇다면 교회에서 말씀을 가르치는 자는 누구입니까? 교회에서 말씀을 가르치는 자. 왜? 지금 말씀을 잘 배워야 되는데 교회 안에서 말씀을 가르치는 자는 교사와 목사입니다. 오늘 사도 바울은 교사와 목사의 은사가 마땅히 존중받아야 함을 말씀해 주고 있습니다. 왜냐하면 교사의 중요성이 크기 때문에, 목회자의 중요성이 크기 때문에 그렇습니다. 저는 바라옵기는 오늘 이 시간 이후부터 여러분들이 우리 교사들을 바라보는 눈빛이 달라졌으면 좋겠습니다. 존경스러운 모습으로 우리 교사들을 바라봐 주셨으면 좋겠습니다. 아멘을 안 하시는데, 여러분들 교회 안에서 물론 여러 은사들이 있고 여러 봉사자들이 있지만 교사의 중요성, 목회자의 중요성은 참 큽니다. 특별하게 성도들은 목사의 가르침을 받아서 성경을 배우게 됩니다. 목사의 가르침을 받아 성경을 배우게 되는데, 저는 안타까운 것은 최근 뉴질랜드 커뮤니티 사이트에 어떤 분이 어떤 모집을 하더라고요. 근데 모집을 하는데 그 타이틀이 이러더라고요. 제목이 교회에서, 하나님을 믿지만 교회에서 목사 설교 듣기 싫은 사람들 모이자고 얘기를 하는, 그 모임을 공개적으로 얘기를 하더라고요. 교회, 하나님을 믿지만 교회에서 목사 설교 듣기 싫은 사람 모이세요. 혹시 우리들 중에 가신 분 계신가요? 목사 설교, 나 목사 설교 듣기 싫은데 하면서 가신 분 계실까요? 여러분들 그런 데는 가지 마십시오. 위험합니다. 위험합니다. 물론 목사가 교주처럼
뭐 받들어 섬기는 이 모습, 그것도 큰 문제겠지만 교회 공동체 가운데에서 또 성도들 가운데에서 목사의 사역을 인정하지 않고 목사의 권위를 인정하지 않는 사람들은 절대로 바른 신앙을 할 수가 없습니다. 바른 신앙을 할 수가 없습니다. 그래서 이 부분들을 가지고 목사 설교 들은 사람, 목사 설교 듣기 싫은 사람들 모이라고 그러는데 이 모임을 어떻게 할까요? 이 모임을 우리 교회적인 측면에서 어떻게 할까요? 그래서 제가 그랬습니다. 교회적인 측면에서 어떻게 할 거 없다고. 그 공동체에 가는 사람들은 뻔한 사람이 가는 건데 그 뻔한 공동체는 그렇게 오래 가지 않는다고. 저는 바라옵기는 여러분들 모두가 바른 가르침을 받아서 바른 신앙생활 했으면 좋겠습니다. 아멘. 그렇게 바울은 오늘 말씀 가운데 가르침을 받는 자들에 대해서 말씀을 가르치는 자와 좋은 것을 함께 나누라라고 권면을 해주고 있습니다. 생각해 보십시오. 목사 설교 듣기 싫은 사람 모이십시오라고 하는 그룹과 오늘 성경적으로 사도 바울은 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께 하라라는 부분들, 여러분 이 두 가지의 탑픽만 보고서 무엇이 하나님의 뜻인지 분별할 수 있겠습니까? 저는 최소한 이 부분들은 분별하실 수 있으리라 생각을 합니다. 목사 설교 듣기 싫은 사람 모이십시오라는 것과 오늘 말씀 그대로 가르침을 받는 자는 그 말씀을 가르치는 자와 모든 좋은 것을 함께 하라라는 것. 저는 여러분들 모두가 이 사도 바울의 가르침, 이 사도 바울의 가르침이 성경의 가르침이고 하나님의 뜻이니까 이 가르침대로 살았으면 좋겠습니다. 그럼 한번 질문해 보기를 원합니다. 오늘 여러분들 삶 가운데 좋은 것은 무엇입니까? 성경은 말씀을 가르치는 자와 좋은 것을 함께 나누라고 그랬는데 좋은 것 나누고 있습니까? 아니면 혼자 독식하고 있습니까? 우리 한번 옆에 계신 분들한테 또 말해봐야지. 함께 나누고 있습니까? 아니면 혼자만 먹고 있습니까? 한번 나눠볼까요? 시작. 함께 나누고 있습니까? 아니면 혼자 독식하고 있습니까? 여러분 사도 바울은 신령한 성도들, 거룩한 성도들에게 말씀합니다. 말씀은 가르치는 자에게 어떻게 대할지 이 가르침을 우리가 기억해야 되는 겁니다. 특별하게 좋은 것으로 함께 하라라고 이야기했었을 때 이 함께 하라라는 이 헬라어 단어는 코이노네오라는 단어를 사용하게 되는데 이 단어의 뜻은 공유하다, 참여하다, 나눠 갖다라는 뜻을 가지고 있습니다. 좋은 것을 나눠 갖는 것, 좋은 것에 함께 하는 것, 특히 재정적인 책임을 지라라는 미닝을 담고 있습니다. 여러분 성도들이 교회가 재정적인 부담을 가지고 목회자를 말씀을 잘 가르칠 수 있도록 협력하는 것, 이것이 성경적인 가르침입니다. 여러분들은 목회자를 위해서 기도해 주셔야 됩니다. 목회자가 건강한지 잘 살펴주셔야 됩니다. 목회자가 밥은 잘 먹고 사는지 살펴주셔야 됩니다. 목회자가 사는데 지장이 없는지, 렌트비는 잘 내고 사는지, 혹시나 파큰세이브에서 장 볼 때 돈이 없어서 디클라인 걸리지는 않는지 여러분들 신경 쓰라는 겁니다. 한번 옆에 계신 분들한테 한번 더 물어봐 봐야지. 신경 쓰셨습니까? 한번 물어보십시다. 시작. 신경 쓰셨습니까? 여러분 목회자가 파큰세이브에서 장 보고 나서 디클라인 걸리는 것 신경 써 보셨습니까? 누군가 대접하려고 식당에 가서 내가 살게 하는데 근데 디클라인 난 거 한번 신경 써 보신 적이 있으십니까? 여러분 근데 사실 신경을 많이 못 쓰는 게 사실이기도 합니다. 근데 저는 이 부분들을 보면서 성도들은 목사보다도 더 믿음이 크다라는 이 신경을 안 쓰는 모습을 보면서 왜 성도들이 목사에 대해서 신경을 안 쓰는가 해봤더니만 결론은 목사보다 믿음이 더 좋기 때문에라는 결론을 맺습니다. 어떤 믿음이냐면 목사는 하나님이 책임져 주시기 때문에 나는 신경 안 써도 될 거라는 그 확실한 믿음.
우리 목사님들은 아침에 일어나면 집 앞에 하늘에서 만나가 내려져 있기 때문에 우리가 돌볼 필요가 없고, 우리 목사님들은 집 앞에 매일같이 일어나면 하늘에서 하나님께서 메추라기를 떨어뜨리셔서 마치 40년 광야 생활할 때 이스라엘 백성들을 도우셨던 것처럼 그렇게 목이 쉬고 입이 쉬니 우리가 신경 안 써도 되겠다라는 그 믿음, 저는 그 믿음에 뜨거운 박수를 보내고 싶습니다. 그렇습니다. 맞습니다. 목사 하나님이 책임져 주십니다. 목사 하나님이 먹고 사는 문제 책임져 주십니다. 먹고 사는 문제 때문에 기도를 게을리하면 안 되니까, 먹고 사는 문제 때문에 성경을 연구할 시간이 없으면 안 되기 때문에 당연히 하나님께서 목사의 삶을 간섭해 주셔서 먹는 것, 입는 것, 자는 것 해결해 주실 줄 믿습니다. 지금까지 그렇게 해왔습니다. 그런데 오늘 사도 바울은 갈라디아 교회 성도들에게 말씀을 가르치는 자와 모든 좋은 것을 함께 하라고 권하고 있더라고요. 또 다른 측면이겠죠. 그래요. 목사님은 하나님이 책임져 주시니까는 나는 신경 안 써도 될 것 같아요. 그 부분들이 아니라 성경적인 가르침 속에서는 신경 쓰라는 부분들인 겁니다. 근데 신경 써야죠. 자고 일어났더니만 하늘에서 만나가 내 앞에 떨어져 있지는 않더라고요. 자고 일어났는데 고기를 먹고 싶었는데 하늘에서 메추라기가 우리 집 앞에 떨어져 있지는 않더라고요. 목사도 밥을 먹고 살더라고요. 목사도 닭고기도 먹고 싶고 소고기도 먹고 싶더라고요. 목사도 박근세입에서 장 보더라고요. 목사도 자녀를 양육하더라고요. 목사도 때로는 옷이 필요하고 때로는 여러 가지 동일하게 필요한데, 성도들은 그게 다 필요한데 목사는 마치 그것이 필요 없는 채 그런 믿음을 가지고 살아갔다면, 한번 오늘 왜 사도 바울이 이 말씀을 하고 있는지를 한번 깨달았으면 좋겠습니다. 저는 왜 목사가 기도하는 일과 말씀을 연구하고 가르치는 일에 전념할 수 있도록 왜 성도들이 모든 좋은 것을 함께하며 사랑해야 되는지, 그 이유가 어디에 있는지 저는 그 부분들을 가치관에서 찾아보고 싶습니다. 가치. 말씀을 가르치는 자가 무슨 말씀을 가르칠까? 저는 혹시나 이 갈라디아서 6장 6절 말씀을 가지고 혹 어떤 목사님이 목사한테 잘해라고 설교하고 그렇게 가르친다 그러면 저는 그 목사님을 경계하라고 말씀드리고 싶어요. 이 갈라디아서 6장 6절 말씀을 가지고 목사를 잘 섬겨야지 축복받아 라고 가르치는 목사가 계시다고 그러면 저는 그 목사를 경계하라고 말씀드리고 싶어요. 목사를 잘 섬겨야지 축복받아, 목사한테 잘해야지 복받아 라고만 설교한다면 저는 그런 목사 경계해도 괜찮을 것 같아요. 그런데 만약 예수님을 바로 전하는 목사님, 복음을 전하는 목사님이 여러분들의 담임 목사이고 여러분들의 이웃에 계신 목사님이고 여러분들이 알고 계신 선교사님이라 그러면 그분을 존경하는 모습, 그분을 서포트하는 모습, 그분의 필요를 돕는 모습들, 그분과 좋은 것을 함께하는 모습들은 이건 너무너무 중요합니다. 저는 여러분들이 이 사역, 이 사명을 잘 감당해 주셨으면 좋겠습니다. 교회 사역 가운데 목회자를 돕는 사역은 굉장히 중요합니다. 이게 성경적인 가르침이기 때문에 그렇습니다. 그래서 실질적으로 이 뉴질랜드 교단에서는 교회가 목회자의 생계비, 목회자의 사역비, 생활비를 지급할 능력이 없다 그러면 교회를 클로즈 시킵니다. 이 교회는 교회의 기능을 감당할 수 없기 때문에 목회자의 생활비를 감당해 주지 못하는 교회이기 때문에 이 교회를 클로즈 시키고 다른 교회와 연합시키는 것이 교회, 뉴질랜드 교단의 정책인 겁니다. 근데 한국적인 정서는 그렇지 않죠. 한국인의 신앙 정서는 부름받아 나서님은 어디든지 가오리라. 생계비가 있던 생활비가 있던 받던 안 받던 목사는 죽은 힘을 다해 말씀을 준비하고 말씀을 증거하는 것, 이 사명 그대로 살아가고 있습니다. 만약 이 뉴질랜드 교단법대로 교회가 목회자의 생활비를 책임져 줄 수 없다, 그래서 문 닫아야 된다 그러면 대형교회는 20년 전에 문 닫아야 됐습니다.
근데 지금까지 하나님께서 여기까지 인도해 주셨습니다. 왜요? 자고 일어났더니 만나가 있고 자고 일어났더니 메추라기가 있고 한 성도가 만나가 되고 한 성도가 메추라기가 되고 오늘 이 사역을 감당하는 모습 속에서 하나님의 은혜, 하나님의 도우심, 그래서 하나님이 도우셨기 때문에 여기까지 왔는데, 근데 제가 말씀드리고 싶은 건 어찌 보면 뉴질랜드 정책이 성경적일 수 있다라는 모습들. 왜? 행여나 목사가 먹고 사는 문제 때문에 그 기도를 게을리하고, 행여나 목사가 먹고 사는 문제 때문에 성경 연구를 게을리하고 말씀 증거를 게을리한다면, 그러면 그거는 성도 편에서, 교회 편에서 큰 마이너스가 되기 때문에, 그래서 저는 바라옵기는 우리 모든 성도들이 이제 좋은 것을 함께 나누는 그런 믿음의 공동체가 되었으면 좋겠습니다. 나누기 싫으니까 지금 아멘도 안 하잖아요. 그렇죠? 좋은 것은 나. 근데 왜 나눠야 될까? 그 이유를 저는 이렇게 찾아보고 싶습니다. 요한복음 17장 3절을 같이 읽어볼까요? 요한복음 17장 3절을 같이 한번 읽어보겠습니다. 같이 읽습니다. 시작. 유일하신 참 하나님과 그의 보내신 자 예수 그리스도를 아는 것이니라. 여러분, 영생은 곧 유일하신 참 하나님과 그의 보내신 자 예수 그리스도를 뭐 하는 거라고요? 아는 것이에요. 영생은 예수 그리스도를 아는 것입니다. 예수 그리스도를 알아야지만 영생을 얻을 수 있습니다. 예수님을 알기 위해서는 성경을 배워야 합니다. 바른 말씀이 바른 신앙입니다. 바른 말씀은 곧 영생으로 이어지기 때문에 복음을 전하는 자를 귀하게 여기는 건 우리들의 사명이기도 합니다. 여러분, 듣지 못하고 배우지 않고서는 영생을 얻지 못합니다. 그만큼 교회에서 가르치는 자의 사명이 중요합니다. 왜 가르치는 자와 좋은 것을 함께 해야 합니까? 우리들의 삶의 가치를 영생에 두기 때문에 그렇습니다. 우리들의 삶의 가치를 영원한 생명에 두기 때문에 좋은 것을, 영생의 진리를, 성경의 진리를 가르치는 목회자와 교사와 선생들과 나눈다라는 부분들인 겁니다. 더 쉽게 말해서 우리가 직장을 다니면서 돈을 벌거든요. 근데 돈을 위해서 돈을 버는 사람들은 어리석은 사람이거든요. 그냥 돈 이만큼 벌었다, 이만큼 벌었다, 이만큼 벌었다로 만족하는 사람들은 너무 어리석은 사람이에요. 돈은 그 자체가 목적이 아니라 돈을 가지고서 내 목적과 내 가치로 사용하기 위해서 돈을 버는 거거든요. 여러분들 제 말에 동의하십니까? 깨달아지십니까? 돈을 위해서 돈을 버는 사람들은 어리석은 사람이에요. 나 10만 불 모았어, 100만 불 모았어, 와 좋다. 그 모습이 아니라 돈을 버는 목적은 내 목적과 가치를 위해서 그 돈이 벌어지는 부분들이거든요. 내가 바깥에서 외식을 해요. 맛있는 음식을 사 먹어요. 맛있는 음식을 사 먹었을 때 기쁨이 있기 때문에 우리는 외식할 때 돈을 쓴다는 거예요. 내가 가방이 필요해요. 내가 신발이 필요해요. 그래서 나의 필요, 그 가치에 대해서 돈을 지불하면서 그 필요를 사용한다는 거예요. 그러니까 내가 필요하니까 내 가치가 사용되는 대로 물질이 쓰여진다는 거예요. 가방이 비싸요? 여성들이 생각하는 가방이 비싸요. 근데 그 가방에 큰 가치를 두는 사람이 그 가방을 사는 거예요. 자동차도 비싸요. 근데 좋은 자동차를 사는 게 뭐냐면 나는 좋은 자동차를 사고 싶어. 내 가치를 거기에 둬. 그렇기 때문에 그냥 싼 차 사도 굴러가는 데는 지장이 없는데도 불구하고 좋은 차를 사는 거예요. 그러니까 내 돈이 씀씀이가 어디에 쓰여지냐면 내 가치에 따라서 쓰여지게 된다는 거예요. 여러분 동의하시죠? 이건 다 동의되는, 내 가치에 따라서 돈이 나가는 거예요. 그러면 왜 말씀을 가르치는 자와 좋은 것을 함께 하라라고 이야기할까? 왜 말씀을 가르치는 자에게 서포트 하라고 그럴까? 여러분, 말씀을 가르치는 자가 뭘 가르치냐면 영원한 생명을 가르치거든요. 복음을 증거한단 말입니다. 예수 그리스도의 십자가를 증거한단 말입니다. 예수님 믿고 천국에 갈 수 있게끔 복음 증거하는 부분들 속에서, 그렇다 그러면 말씀을 증거하는 자와 좋은 것을 함께 나눈다라는 건 결국은 내 가치가 어디에 있냐면 진리로 인도하는 자에게 좋은 것으로 함께 한다라는 것.
내가 영원한 생명을 얻었기에 그 사랑, 그 은혜에 감사해서 이 사역이 계속적으로 킵고잉 되어질 수 있도록 내가 그 가치를 두기 때문에 목회자에게, 교사들에게 좋은 것을 나눌 수 있다는 거예요. 무슨 말씀인지 이해되십니까? 그냥 단순하게 목사니까 섬겨, 성경에 좋은 건 나누라고 그랬잖아, 목사니까 선교사니까 그냥 서포트해 라는 부분들이 아니라, 내 돈이 쓰여지는 것이 내가 가치가 아닌데 내 돈이 가치가 쓰여지는 그곳이 영생이라는 거예요. 영생을 선포하는 곳, 복음을 선포하는 곳, 천국이 있음을 선포하는 그곳에 내 가치를 두겠다라는 모습들. 그래서 교사가 중요한 거예요. 그 교사가 중요한 거예요. 저는 바라옵기는 우리 주일학교 교사들 지금 밑에서 이제 수고하잖아요. 주일학교 교사들은 3시에 또 와서 먼저 예배하거든요. 예배하고 그 전에 준비하고, 그리고 자녀들 아시겠지만 아이들 말 잘 들어요, 안 들어요? 말을 안 들어요. 말 잘 안 들어요. 근데도 불구하고 수고한단 말이에요. 내 자식처럼 수고해요. 그러면 교사들 잘 섬겨줘야 된다는 거예요. 예전에 교사들 섬겨주려고 밥을 따로 했더니만은 부모들이 이거 밥인데 다 가져갔더래요. 교사들이 밥 먹을 게 없는 거예요. 지난주도 보니까 교사들이 늦게 와가지고 밥을 못 먹더라고. 교사들 애들하고 놀이터 갔다가 왔는데 밥도 못 먹었어. 부모들이 챙기라고요. 아멘 안 하나? 부모들이 챙겨요. 내 자식 복음 증거해 주셔서 감사하다고 챙겨줘요. 정말 챙겨주세요. 왜 그러냐면, 저도 아이들, 선생님들을 아이들을 케어하는 선생님들에게 먼저 이 말씀을 증거하면서 자주 강조하는 거예요. 저는 아이들에게 재미를 선물하기보다도, 세상적인 재미를 선물하기보다도 나는 아이들이 복음을 들었으면 좋겠다. 예수 그리스도의 십자가 은혜 들어야 된다. 재미는 세상이 더 재밌다. 재미는 그냥 핸드폰 안에 다 들어있다. 근데 재미 따라가면 아이들 이제 좀 크면 다 세상으로 나아간다. 근데 예수 그리스도의 십자가가 증거되고 천국이 선포되고 지옥이 선포된다 그러면 이 아이들은 평생 하나님 안에 있다. 여러분, 우리가 예수 안에 있는 거, 이게 얼마나 큰 복이에요. 그래서 복음을 증거하는 우리 선생님들, 여러분 격려해주고 좋은 것 나눠주시기를 원합니다. 우리 부모들만 아멘. 아멘을 별로 안 하는가? 정말. 그래서 교사들, 목회자들을 도와줄 수 있는 믿음의 사람들 다 되었으면 좋겠습니다. 여러분, 성도들 삶 가운데에서 말씀을 가르치는 자가 너무너무 중요한 부분들. 막연히 목사 돕고 선교사를 돕고 교사 도우라는 것이 아니에요. 영생이 있음을 믿기에, 우리들의 모든 가치가 저 하늘의 소망을 두고 살아가기에 당연히 영생 얻을 수 있도록 도움을 주는 분들을 돕고 섬기는 것은 당연하다는 거예요. 그래서 목사님 돕고 선교사님 도우십시오. 특히 우리 담임 목사님만 목사고 다른 교회 목사는 목사 아니다. 저는 이런 부분들도 너무 안 좋더라고요. 우리 목사님만 우리 목사님하고 다른 교회 목사님, 저는 그렇지도 않아요. 저는 다른 교회 목사님도 잘 섬겨주셨으면 좋겠어요. 우리 교회 담임 목사도 안 섬기는데 무슨 다른 교회 목사를 섬겨? 그런 부분들인가요? 영생이 있음을 믿는다면 영생의 진리를 선포하는, 천국이 있음을 선포하는, 예수 그리스도의 십자가 은혜가 선포되는 그러한 목회자들, 그러한 선교사들, 저는 여러분들이 많이 도왔으면 좋겠어요. 사실 대형 교회는 재정적인 여력이 없죠. 재정적인 교회의 여력이 별로 없어요. 근데 그럼에도 불구하고 저는 목사님들 많이 돕고 싶어요. 목사님들 많이 돕고 싶어요. 그냥 1년에 한 번씩 목사님들, 사모님들 막 식사 대접이라도 막 하고 싶어요. 그래서 나중에 한번 여러분들한테 우리 한 명 목사님, 사모님들 우리 한번 대접합시다. 그러면 여러분들 대접해 주실래요? 한 번씩 식사하는데 한 50불씩 든다 그러면 50불씩 다 헌금하실래요? 그러면 오클랜드 계신 목사님들 100분, 200분 다 도울 수 있겠다. 저 당장 실행합니다. 실행합니다. 오케이. 고마워요. 정말 감사해요. 저는 최근에 어저께죠. 어저께 이제 우리가 목회자들 모임 가운데 있는데 이제 캠프를 이제 1년에 한 번씩 목회자들 캠프가 있는데 어떤 목사님이 그런 부분들을 올려놨더라고요. 개척교회는 할인이 안 되나요? 혹시 개척교회에 도울 수 있는 부분들이 없나요? 그러다 보니까는 이 부분들이 또 이게 임원회 사이에서 얘기가 돼서 제가 그 임원회한테 그렇게 얘기를 했어요.
혹시 어렵다 그러면 대형교회가 책임질게요. 혹시 어렵다면 대형교회 돈도 없는데 여러분도 책임지라 그런 거예요. 그래서 아마 타이밍이 이 갈라디아서 6장 6절 말씀이 이 타이밍이 그 타이밍인 것 같아요. 제가 어저께 썼거든요. 혹시 목사님 중에 재정이 어려워서 캠프 못 가시는 목사님 계시다면 말씀해 주세요. 저희가 50%는 될게요. 100% 됐으면 좋겠는데 50%는 될게요. 그랬더니 감사하게 다른 교회 목사님이 그럼 나머지 50%는 또 제가 한번 펀드라이징 한번 해보겠습니다. 뭐 거기까지 안 가도 될 것 같으네요. 우리가 다 해결할 수 있을 것 같으네요. 도웁시다. 섬깁시다. 왜? 너무너무 중요하기 때문에 그래요. 왜 도와야 되는가? 왜 섬겨야 되는가? 우리 본문 7절 말씀을 같이 한번 읽어볼까요? 왜 이것이 우리들의 믿음이랑 연결되는지 7절 같이 한번 읽습니다. 시작. 스스로 속이지 말라. 하나님은 만물이 여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 무엇으로 심든지 그대로 거두리라. 여러분 좋은 거 심게 해주려고 이 부분들을 말씀해 주는 거예요. 바울은 말해요. 스스로 속이지 말라. 이 말은 어떤 말이냐면 믿음의 행위는 따르지 않으면서 자신은 믿음이 있노라 생각하는 자들을 위해서 하는 말이에요. 믿음이 있다면 믿음의 삶을 살아야 되는데 믿음이 있다고 말은 하지만 믿음의 행위가 없는 사람 우리 주변에 있을 수 있어요. 앞서 말한 목회자를 도우라는 것도 영생이 있음을 믿는다면 영생을 얻도록 생명의 말씀을 증거하는 자에게 좋은 것을 함께하는 것은 마땅한 반응이라는 거예요. 마땅한 반응이죠. 당연히 영생이 있음을 믿고 영생을 얻도록 생명의 말씀을 증거하는 목회자에게 교사에게 좋은 것을 함께 나누는 건 마땅한데 나는 하나님을 잘 믿는다라고 이야기를 하는데 근데 돕지를 않아. 섬기지를 않아. 자기를 속이는 자들이라는 거예요. 영생이 있노라 말은 하지만 영생이 없는 자처럼 살아가는 자들이 자기를 속이는 자들인 거예요. 영생을 얻었다, 영생을 받았다, 나는 영생을 얻은 믿음의 백성이다라고 이야기하지만 저들의 소망은 다 이 땅에 있는 거예요. 아니 영원의 생명을 얻었다라고 이야기했는데 나의 모든 기도의 제목들은 다 이 땅의 것인 거예요. 내가 늘 이 땅의 것으로 절망하는 거예요. 아니 영생을 얻었는데 늘 이 땅의 것으로 절망한다 그러면 자기를 속이는 거예요. 믿음이 있노라라고 이야기를 하는데 믿음의 반응이 나타나지 않는다라는 거예요. 하나님께서 내 모든 삶의 주인이십니다 고백은 하는데 내 모든 소유는 다 하나님의 것입니다라고 고백은 하는데 그 하나님의 뜻대로 살지 않아요. 자기를 속이는 자라는 거예요. 자신은 청지기예요. 내 거는 없어요. 다 하나님의 것이에요. 물질도 하나님의 것이고 시간도 하나님의 것이요 라고 고백은 하지만 물질도 시간도 하나님의 뜻대로 사용하지 않고 다 자기 뜻대로 사용하는 것 자기를 속이는 자라는 부분들인 거예요. 여러분들 이거 굉장히 중요한 거예요. 오늘 우리가 시간을 내어서 하나님 앞에 예배하지 않습니까? 물질을 따로 떼어서 하나님 앞에 헌금하는 이유가 무엇인가? 여러분 시간의 주인은 하나님이시에요. 시간은 생명이에요. 생명보다 더 중요한 것 어디 있겠습니까? 영원한 영생보다 더 소중한 것 어디 있겠습니까? 우리는 영생이 있음을 믿기에 우리에게 죄 사함 허락해 주셔서 영원한 생명을 허락해 주신 그 하나님을 감사함으로 예배하는 거예요. 시간의 주인이 하나님이기 때문에 날을 정해놓고 이 날은 주일이라고 이야기를 하는 거예요. 주의 날. 그래서 주의 날을 구별하여 우리가 하나님을 예배하는 거예요. 그런데 생각해 보십시오. 내가 하나님을 주인이라고 고백을 하고 시간의 주인이라고 고백을 하면서도 주일 성수도 하지 않아요. 그러면 하나님을 속이고 자기를 속이는 행위라는 거예요. 아니 주일 성수도 하지 않으면서 하나님 제일주의를 살아가고 있대요. 말이 돼요? 안 돼요? 말이 안 되는 거예요. 나는 하나님 제일주의를 살아가. 내 삶이 하나님이 굉장히 중요해. 내 삶의 1순위는 하나님이야. 그런데 주일 예배는 오늘 바빠서 못 드려. 오늘 난 골프 치러 가거든. 오늘 내가 산에 가야 돼. 미안해. 말이 안 돼요. 말이 안 되기 때문에 이걸 자기를 속이는 행위라는 거예요. 여러분 11조 생활도 마찬가지인 거예요. 내 모든 소유는 다 하나님의 것이다 라고 고백을 하는데 근데 하나님께서 10개를 주셔서 하나를 고백하면서 하나님이 내 모든 소유의 주인이십니다 라고 고백하는데 아니 다 고백은 하면서도 11조 생활을 하지도 않아요. 그러면서도 하나님을 믿는 사람이다 라고 이야기를 해요. 오늘 이 모두가 다 자기를 속이는 행위예요. 근데 제가 이 말을 하면서
이 부분들을 언급하고 싶은 게 지금 이 설교는 하나님을 믿는 사람들에게 하는 말이에요. 오늘 우리 가운데에서도 똑같이 예배 자리에 있고 교회 안에는 있지만 하나님을 안 믿는 사람이 있거든요. 오늘 하나님을 믿지 않는 사람들은 제 설교에 대해서 상처받지 않았으면 좋겠어요. 하나님을 믿지도 않는 사람한테 주일 성수 안 한다고 뭐라고 하지 않아요. 우리 한번 옆에 계신 분들한테 혹시 하나님 믿지 않는다 그러면 당신한테 하는 얘기 아니에요 라고 한번 알려주세요. 시작. 혹시 하나님을 믿지 않는다 그러면 당신한테 하는 얘기는 아니에요. 여러분, 하나님에 대한 믿음도 없는데 무슨 주일 성수를 해요. 저는 그냥 이렇게 나와준 것만으로 너무 감사해요. 너무 땡큐해요. 아니 믿지도 않는데 너무 감사해요. 더군다나 믿지도 않는데 교회까지 나와? 그러고 나서 주무셔요. 설교 시간에 괜찮아요. 땡큐예요. 아니 집에서 자면 더 편하게 자는데 불편하게 여기까지 와서 주무시는 거 저는 너무 괜찮아요. 환영이에요. 편안하게 주무세요. 혹시 제가 시끄러운가요? 제가 좀 조용하게 설교할까요? 혹시 또 주무시는데 방해될까 봐? 괜찮아요. 여러분, 하나님에 대해서 잘 알지 못하는 분들한테 목사 도우라고 하는 것, 무슨 헌금하라고 11조생하라, 아니요. 여러분, 하나님에 대한 믿음이 없다 그러면 헌금 안 하셔도 돼요. 헌금 절대 할 필요가 없어요. 저는 매주마다 막 그런 얘기 하고 싶은데, 여러분 오늘 하나님 믿는 사람들은 헌금 안 해줘도 됩니다. 자유하십시오. 근데 우리 헌금 바구니 돌리지도 않잖아요. 그러니까 물론 자유하고는 있어요. 말이 자유해요. 괜찮아요. 아니 믿지도 않는데 저 괜찮아요. 교회 재정이 없어서, 아니요. 저는 억지로 끌어들이는 헌금 전 싫어요. 교회 재정이 없어서 어떻게 해요? 아니, 하나님이 먹이셔요. 하나님이 입히셔요. 하나님이 도우셔요. 야면이 없는데 하나님 도우셔요. 그러니까 교회 재정이 없어서 어떡하지? 꼭 걱정 안 해도 돼요. 하나님이 다 책임져 주셔요. 제가 바라는 건 오늘 이 시간에 믿음이 없는 사람들은 이 부분들은 예외예요. 아니 믿음이 없는데 술 먹고 담배 피우고 하는 부분들 속에서 막 죄책감, 괜찮아요. 그냥 교회 바깥에서는 괜찮아요. 교회 안에서는 피우지 마시고, 근데 교회에서 바깥에서 피워도 돼요. 그냥 하나님을 알지 못하는데 뭘. 근데 하나님을 믿는 사람들은 잘 들으세요. 정말 하나님을, 예수님을 나의 주인으로 나의 구원자라고 고백하시는 분들은 잘 들으세요. 만약 여러분들이 하나님을 믿는다라고 이야기를 하고 믿음의 행위가 되지 않는다 그러면 스스로 속이는 행위가 된다는 거예요. 여러분, 스스로 속이는 행위를 성경에서는 또 어떤 식으로 말씀해 주고 있냐면, 우리 7절 다시 한번 더 읽어볼까요? 다시 한번 더 읽어볼게요. 시작. 스스로 속이지 말라. 하나님은 만홀히 여김을 받지 않는데요. 근데 이 만홀이라는 부분들은 업신여김을 받는다라는 말보다 더 강한 말이래요. 문자적으로 보면 코를 위로 향한다는 뜻이래요. 쉽게 말해 흥 하고 콧방귀를 끼는 것, 비웃다라는 의미로, 경멸하다라는 의미로 쓴다라는 거예요. 스스로 속이지 말라. 이런 사람은 하나님을 흥 비웃는 사람, 하나님을 경멸하는 사람인 거예요. 누가 하나님을 비웃어요? 누가 하나님을 업신여겨요? 믿음의 고백은 있지만 믿음의 행위가 없는 사람들은 하나님 앞에 흥하는 거예요. 무슨 하나님? 하나님을 경멸한다라는 거예요. 그러면서 이 사실을 더 구체적으로 7절 후반부에 사람이 무엇으로 심든지 그대로 거두리라 말씀해 주고 있어요. 근데 이게 중요한 말씀이에요. 왜 하나님께서는 스스로 속이지 말라, 하나님을 만홀히 여김을 받지 않는다, 그러면서 사람이 무엇으로 심든지 그대로 거두리라, 왜 이 부분들이 연결되어서 말씀하고 있냐면, 여러분, 심는 대로 거둔다라는 건 자연의 법칙이에요. 창조의 법칙이에요. 동의가 되십니까? 여러분, 콩 심은 데 뭐 나와요? 콩 나요. 팥 심은 데 뭐 나와요? 팥 나와요. 여러분, 호박 심었는데, 호박이나 수박이나 한 글자 차이인데, 호박 심었는데 수박 나오는 거 봤어요? 아무리 한 글자 차이라도 호박 심으면 호박 나오고 수박 심으면 수박 나와요. 이게 자연의 법칙이에요. 이게 창조의 법칙이에요. 근데 이 법칙을 깨는 사람들은 하나님을 우습게 여기는 사람이라는 거예요. 심는 대로 거두고 뿌린 대로 수확하는 이 자연의 법칙, 창조의 질서를 조롱하는 것, 하나님을 비웃는 사람이 되는 거예요. 근데 이 부분들을 이렇게 생각하면 될 것 같아요. 여러분, 하나님을 조롱하면 안 되죠. 누가 감히 하나님을 조롱하고 비웃겠어요?
근데 마태복음 25장에 보면 달란트 비유가 나와요. 주인이 똑똑한 종이겠죠. 재능 있는 종을 불러서 한 사람 5달란트, 2달란트, 1달란트를 맡겼어요. 그러고 나서 5달란트 맡은 사람, 2달란트 맡은 사람 다 바로 장사해서 주인이 돌아왔었을 때 이제 보고를 하는 거예요. 주인님 5달란트 맡겨주셨는데 여기 보세요. 제가 5달란트 더 남았어요. 굿잡. 착하고 충성된 종아 칭찬하더라고요. 2달란트 받은 사람도 주인님 2달란트 맡겨주셨는데 저 바로 가서 장사해서 2달란트 안겨서 굿잡. 잘했어. 착하고 충성된 종아. 그런데 1달란트 받은 사람, 이 1달란트 받은 사람이 주인한테 보고한 내용을 한번 들어봤으면 좋겠어요. 한번 같이 읽어볼까요? 마태복음 25장 24절에서 26절입니다. 같이 한번 읽겠습니다. 시작. 그 주인이 대답하여 가로되 악하고 게으른 종아 나는 심지 않은 데서 거두고 해치지 않은 데서 모으는 줄을 내가 알았느냐. 근데 봐보세요. 이 1달란트 받은 사람의 이 충격적인 보고를 보세요. 여러분 주인 입장에서 이 종을 어떻게 해야 될지 모르겠어요. 만약에 여러분들이 주인이라고 생각해 보세요. 이 주인의 이 종의 고백을 보십시오. 주인님, 당신은 굳은 사람이라, 지독한 사람이라는 거예요. 당신은 지독한 사람이라 심지도 않은 데서 거두고 뿌리지도 않은 데서 수확을 거둬들이는 자라고 이야기를 하는 거예요. 여러분들이 종이 있어요. 근데 그 종이 주인인 여러분들한테 주인님 당신은요 아주 독한 인간이에요. 심지도 않고 거두고 뿌리지도 않고 수확 내는 아주 조폭 같은 사람이에요. 사이비 날라리 사기꾼 투기꾼 같은 사람이에요. 날강도예요. 주인님은 이런 모습의 고백이에요. 그래요 안 그래요? 주인님은 독한 분이라 심지도 않는데 거두시는 분이십니다. 근데 창조의 질서는 뭐예요? 심은 대로 거두는 거예요. 많이 심으면 많이 걷고 적게 심으면 적게 걷고 좋은 거 심으면 좋은 거 맺고 나쁜 거 심으면 나쁜 거 맺는 거예요. 그런데 이 종은 주인을 잘못 알고 있어요. 오늘 동일한 것 같아요. 이 주인을 잘못 아는 이 종의 모습이 우리들의 모습인 거예요. 지금 종이 주인을 모욕하는 이 행위가 바로 믿음이 있노라 하고 믿음의 행위가 없는 사람들이 이 하나님을 모독하는 행위라는 거예요. 왜? 심는 대로 거두리라는 게 창조의 법칙인데, 근데 좋은 것을 심지도 않고 그냥 나쁜 것을 심으면서 좋은 것 얻기를 원하는 것, 이 부분들을 얘기하고 있는 거예요. 더 쉽게 말해 여러분들한테 질문 하나 할게요. 여러분 공부 열심히 하는 학생과 열심히 하나님께 기도하는 학생들 중에서 누가 시험에 합격할 것 같습니까? 여러분 고민이 되나요? 열심히 공부하는 학생과 열심히 역사와 환경을 주관하시는 하나님께 기도하는 사람, 둘 중에 누가 시험에 합격할까요? 당연히 하나님께 기도하는 사람이겠죠. 그 하나님은 역사와 환경을 주관하시는 하나님이기 때문에 비록 공부를 못했을지라도 내가 기도를 많이 했기 때문에 시험 문제를 받아보는 그 순간 1번에 2번, 2번에 3번, 4번에 5번 주님께서 말씀해 주시기 때문에 기도 많이 하는 학생이 합격하겠죠. 아멘? 믿으십니까? 왜 아멘이 없나요? 여러분 이게 바로 나쁜 것을 심어놓고 좋은 것을 걷게 해달라라는, 나쁜 것을 심으면 나쁜 게 나와요. 근데 우리들의 기대는 나쁜 것을 심으면서도 좋은 것을 기대하는 거예요. 결국은 하나님을 이용해서 나의 필요나 채우려는 태도는 결국 하나님을 업신여기는 표현이 된다는 거예요. 사람들은 착각을 해요. 본인은 진실되게 살지 않으면서 왜 사람들이 나를 인정해 주지 않느냐라고 컴플레인해요. 본인은 다른 사람들에게 은혜와 사랑을 베풀지도 않으면서 왜 사람들이 나를 존경해 주지 않느냐고 컴플레인해요. 심는 대로 거둔다. 자신은 믿음의 삶을 살아가지도 않으면서 왜 하나님께서 나를 축복해 주시지 않느냐고 원망하고 불평해요. 심는 대로 거두는데
자신은 믿음대로 살지 않으면서도 왜 하나님께서는 나에게 이렇게 복 내려주시지 않느냐고 컴플레인해요. 매일 저녁 치킨에 햄버거에 피자에 야식을 먹으면서 하나님 나에게 건강을 지켜주시고 나의 몸매를 지켜달라고 기도하는 사람 혹시 있으십니까? 하나님을 모독하는 행위라고요. 심는 대로 거두는 거예요. 매일 저녁 치킨, 햄버거, 피자를 야식으로 먹는 사람은 뚱뚱해져야 돼요. 건강이 해쳐져야 돼요. 이게 맞아요. 근데 그렇게 먹으면서 하나님 내 멋진 몸매가 유지되게 해주십시오. 배 안 나게 해주십시오. 건강 지켜주십시오. 라는 건 하나님을 모독하는 행위예요. 자기 스스로를 속이는 행위가 된다는 거예요. 그냥 먹을 때에는 그냥 회개하면서 먹어요. 회개하면서 먹어야지. 뭐 어떻게 먹고는 싶은데 회개하면서 먹지. 그 부분들 심는 대로 거둔다라는 것, 이것이 창조의 질서라는 부분들. 그렇다면 뭘 심을까? 좋은 거 심어야 좋은 거 거두잖아요. 뭘 심을까? 나쁜 거 심으면 나쁜 거 거두잖아요. 뭘 심을까? 오늘 내 모습은 어제까지 심어놓은 농사의 결과가 오늘의 내 모습이에요. 오늘의 내 모습은 내가 내일 무엇을, 내가 오늘 무엇을 심는가에 따라서 내일 내 모습이 결정되게 되어 있어요. 그래서 좋은 걸 심어야 돼요. 그러면 좋은 게 무엇일까? To be continue. 다음 주에 계속 이어가도록 하겠습니다. 여러분들 좋은 거 심읍시다. 심는 대로 거두는 것 진리입니다. 좋은 거 심고 좋은 거 거둬야 되지 않겠습니까? 오늘 주신 말씀, 혹 오늘 선포된 말씀 가운데 주의 음성이 깨달아졌다면, 들려졌다면 그 말씀 붙잡고 하루를 살고 한 해를 살고 한평생 살아 하나님의 뜻대로 살아가는 주의 자녀 되시기를 주님의 이름으로 축원합니다. 우리 같이 한번 말씀 붙잡고 기도하는 시간 잠깐 갖도록 하겠습니다.